สวัสดีทุกท่าน มาพบมาเจอกับช่องนายโพธิ คุณพ่อ มันสิตั้งนั่งร้านแล้ว บ่ทันได้ยิงอยู่แผ่นล่าง ขึ้นนั่งร้านสิง่อยหัวลงมาติ โอ้ย อาการคุณพ่อนี่ เริ่มหนักแล้ว ยิงซะก่อน เคิ่งกลางเด้อคุณพ่อเด้อ เคิ่งกลางของเหล็กตัวนี้ เฮ็ดงานอยู่ดีๆ พี่น้องเอ้ย เกือบกะขาด เบิ่งนะ เกือบขาดแล้ว เอ้ย บรรยากาศ เดี๋ยวซ่อมเกิบก่อน กลับมาแล้ว บ่มีรถ บ่มีแดดขี่สิล่ะ มื้อนี้บ่แดดแท้โพด แจนี่เอาตามตัวนี้เลยก็ได้คุณพ่อนี่ เขาว่านะ เอาตามแผ่นตามฝั่งนี่นะ เอาแต่แจพุ่นไล่ตาม ซั่นก็ใส่ระดับน้ำเลยก็ได้ ไล่ไปตามข้างหน้านี่เลยก็ได้นี่ เพราะมันจะไปชนคือกันเทิงๆ นั่นแหละ มันสิซ้ำกันละมั้ง ฮะ ลื่นกันอยู่บ่ ซ้ำกัน เออ เจ้าก็อันอีกผู้หนึ่งก็มัด อันเอาตามแผ่นนี้เลยก็ได้นะ ขีดตามนี้เลยนี่ ขีดตามตัวนี้เลย เอาฉากขีดไว้เลยก็ได้ เออ อันแล้ว บ่ต้องขีดก็ได้มั้ง คือสิเห็นอยู่ตรงมั้งนี่ คือสิเห็นสดมันอยู่นะมั้ง เออ ได้อยู่บ่ แม่นมันมิดกว่าบ่ แม่นน้ำไหลเข้าเฮือนเด้ เออ เอาน้ำบัดนี้ หรือว่าตัวนี้ อันนี้ก่อนฮะคุณพ่อฮะ ตัวนี้แผ่นหนึ่งก่อน เพราะว่าตัวนี้มันสิเคิ่งหนึ่งเด้อ ตัวนี้นะ นี่ ตัวนี้ เราต้องใส่แผ่นนี้เคิ่งหนึ่งฮอดพี้เลย เออ เดี๋ยวลอง พี้ มันสิได้ มันสิบ่เข้ากันได้บ่เดี๋ยวนี้ จั่งใดบัดนี้ ฮะ มันจะเคิ่งหนึ่ง บ่ ตัวนี้ อันนี้เต็มเลย ใส่เต็มเลยตัวนี้ อันนี้ เฮายิงจากพุ่นนี่ มันสิเคิ่งหนึ่งอยู่นี่เนาะ แต่ตัวนี้อ่ะ ยิงใส่นี่ นี่เป็นจุด ยิงใส่เต็มเลยตัวนี้ เออ ให้มันเหลือเคิ่งหนึ่งแจพุ่น นี่ เฮาต้องวางไม้ฝาประมาณนี้ แสดงว่าแผ่นตัวนี้สิบ่ตรงกันกับข้างหน้า คันกระแสมันก็สิบ่ตรงกันอยู่นี่ คันเฮาเอาตามข้างหน้านะ ที่บากครับ ฮะ บากตัวใด บาก บากตัวเดียว บากตัวนี้เลยเนาะ แผ่นนี้เลยเนาะ ตัวหนึ่ง เอาซั่นก็ได้ ต้องบากตัวนี้แผ่นหนึ่ง มาใส่ตรงนี้ แผ่นเดียว จั่งซั่นมันก็สิบ่คือกัน เอ้า จั่งซั่นก็ได้ บากก็ได้ ข้อยก็คิดได้เมื่อกี้นี่ หรือสิ่งใด คันเอาระดับนี้กันที่พี้พู้นแหละ มันก็สิบ่ตรงข้างหน้าอีกเลย บากแท้ เออ เอา บากตัวหนึ่งเนาะ เอา แบบนั้นละคุณพ่อ ลื่นกันหลายอยู่เด้อเนาะ 3-4 เซนมันเด้อเนาะ ฮะ บ่มีไผฮู้ดอก เฮาบากน้อยเดียว อ่ะ ซ่อมเกิบก่อนพี่น้องเอ้ย เกิบขาดพุ้นนะ เนี่ย ซ่อมเกิบซะก่อน ย่างบ่ได้แล้ว งานซ่อมบำรุง ซ่อมพอให้มันเดินกลับไปถึงบ้านแล้วค่อยทำใหม่ เกือบขาด อันชั่วโมงละ 10 ม้วนพุ้นบ่ เห็นมันมือแต่ละ มันพังมันละปอดมันนะ สิปานเตาถ่านนี่แหละเนาะ ข้างในพุ้นเนาะ บ้า มันมีอยู่ตลอด ไปซื้อเป็นกิโลเอาเนาะ โลละเท่าใด ขีดบ่เขาขาย ซ่อมเกือบแล้วพี่น้องเอ้ย นี่ได้คุณพ่อพอดีอยู่บ่ ฮะ แต่สั้นเขาก็เอาเตี้ยจากข้างหน้าหน่อยนึงก็ได้ ย่านถ้ามันบ่วิดอะนะ ลงแผ่นนี่แผ่นแรกแล้วแผ่นต่อไปค่อยไล่เอานะ ค่อยไล่เอาให้ทันหมู่มันเอาอะนะ เพราะว่าถ้าเฮาขึ้นสูงมันกายเนาะ น้ำมันไหลเข้าเฮือนเด้ ไหน พอดีบ่ ถ้าเฮาขึ้นตามเส้นนี่มันกายบ่ กาย มันสิตั้งกันพอดี โอ้ ตั้งบ่ได้ น้ำเข้าเฮือน ฝั่งนี้เด้ นี่เนาะ ประมาณนี้เนาะ เอาลงประมาณจักเซนเบิ่งนะ โอ้ หลายอยู่เด้ฝั่งนี้เนาะ มันเกือบเซนหนึ่งเนาะ อ่ะ เดี๋ยวสิเบิ่ง อ่ะ ประมาณนี้ อ่ะ โอเค ดันไว้ เอาเลย อนแล้วเนี่ย เขียนอยู่บ่ เออ เอากะ เอาเลย กะเอากะนำรถ เดี๋ยวเราไปไล่แผ่นสองแผ่นสามเอา แผ่นนี้เอาระดับน้ำเลยเนาะ เอามา เสมอกันหรือบ่ นี่เด้ เสมอกัน เอาส่ำนี้ละ ไล่เอาทีละแผ่นเอา ทีละนิดเอา สิเอาเสมอแผ่นนี้เลยกะ มันสิโผล่หัวน็อต เดี๋ยวข้อยยิงฝั่งนี้เลย เจ้าก็ไล่ระดับน้ำเลยเด้อ เอาเสมอกันบ่ กลางแล้วบ่นะ กึ่งกลางแล้วบ่ กึ่งกลางหม่องเหล็กตัวนั้นแล้วเนาะ เอาไล่ระดับ ไปการแล้วบ่ ไปทีละต้นเนาะ ฮะ มันบ่ได้บ่ มันคือบ่ได้ เอ้ย คุณว่า เอาเลยแล้ว มันบ่ได้ เอาระดับน้ำมันคือบ่ได้ คือบ่เฮ็ดให้มันได้ คันเฮ็ดให้มันได้เด้ มันสูงโพดบ่ สูงโพด อ๋อ ไล่เอาทีละแผ่นซั่นเนาะ ไล่ทีละแผ่น เอาทีละนิดเอาซั่นนะ อ๋อ มันเป็นแนวนั้น โอ้ จนว่าสิแตกเว้ย คือแห้งแท้วะตัวนี้ โอ้ อันนี้มันเสียหั่น เอาละ ตัวนี้ข้อยเสมอหมู่มันแล้วได้บัดนี้เด้ เจ้าฝั่งนั้นข้อยไล่เอา ไล่ทีละนิดเอา ฮะ แผ่นหน้าบ่ จังได๋ ไหนๆ คืออยู่บ่ เอาเลยบ่